ตี้วิทยุ แล้วก็ต่อด้ายลงมาในขวดน้ำ หรือภาชนะตี้รองรับ เป๋นน้ำพระพุทธมนต์ออนไลน์ ออนไลน์ในทุกวันศุกร์ เวลา 8 โมงเถิง 10 โมงเมื่อคืน ญาติโยม วันพูกนี้เป๋นวันเสาร์ เฮาก็ยังบ่มีก๋านประพฤติปฏิบัติธรรมเตื้อเน่อ ตี้วัดพระบาทอุดมสำนักปฏิบัติธรรมยังบ่เตื้อ ยังบ่ปอยกั๋นเตื้อ แต่วันพูกวันเสาร์นี้ 7 โมงเจ๊า ก็จะได้ไปร่วมกั๋นทำบุญครบรอบ ในวัดเจดีย์งาม เปื้อเปิ้นจะได้ตานหาหลวงพ่อแดง คือพระครูโสภณเจติยาราม โดยก๋านนำของท่านเจ้าคุณพระราชกิตติสุนทร ญาติโยมลูกศิษย์ลูกหาก็ปากั๋นไปเน่อ ไปทำบุญกั๋น 7 โมงเจ๊า เปิ้นจะเอาเจ๊า จากเจ๊าแล้ว ฉันเจ๊าเรียบร้อย 9 โมงก็จะได้ไปร่วมกั๋นทำบุญศพอุ๊ยของตุ๊ปี้บูม ตี้วัดแม่มาวขี้เหล็ก อันนี้เป๋นรายก๋านวันพรุ่งนี้วันเสาร์ ก็แจ้งญาติโยมท่านสาธุชนตังหลายได้รับทราบ วันตี้ 7 วันตี้ 7 วันอาทิตย์ก็จะได้ไปร่วมในก๋านทำบุญหล่อพระตี้วัดปงต่ำ อันนี้ 9 โมงตี้อำเภอชัยปราการ เอาละญาติโยมท่านสาธุชน วันนี้ได้มาปะมาปบ ได้ทักทาปราศรัย คนเฮาก็ตื่นขึ้นมาก็ต้องทำหน้าตี้ของใผของมัน ญาติโยมเน่อ ตุ๊เจ้าพระสงฆ์ตื่นเจ๊าก็ไหว้พระสวดมนต์กวาดทรายดายหญ้า ออกรับบิณฑบาต โปรดสัตว์ ก๋านออกรับบิณฑบาตนั้น พระพุทธเจ้าท่านตรัสว่าเป๋นหน้าตี้ของตุ๊เจ้าพระสงฆ์องค์สามเณรตี้จะออกรับบิณฑบาต บิณฑบาตเปื้อโปรดสัตว์ก็ไป จะได้บ่ได้ก็บ่เป๋นหยัง บิณฑบาตนี่นะ คือเฮาไปแสดงสัญลักษณ์ของก๋านเผยแผ่ธรรมะ เวลาตุ๊เจ้าพระสงฆ์ไปบิณฑบาตนุ่งห่มเรียบร้อยเป๋นปริมณฑล นั่นคือก๋านไปแสดงธรรม ญาติโยม ก๋านไปแสดงธรรม ก๋านไปบอกเถิงความเป๋นผู้สงบ ญาติโยมพระสงฆ์องค์เณรบิณฑบาตก็ต้องดูอากัปกิริยา เดินแกว่งบาตรไปมา เอาบาตรไว้นอกขี้ปุ๋มนอกผ้านั่นก็บ่ใค่ถูกต้อง หรือบิณฑบาตมาแล้วตี้เดือดร้อนกั๋น จั้งเอามาซุกมาขายต่อ ตี้กรุงเทพฯ ปู้นนะ ตี้ยันเจริญ บิณฑบาตแล้ววนๆๆ มาก็เอาหื้อแม่ก๊า คิดเป๋นราคาเกิ่ง เปิ้นมาเจ้าซื้อขาย เจ้าแล้วก็ขาย มาบูชาขายเนี่ย ชุดละ 20 บาท ตุ๊เจ้ารับใส่บาตรแล้ว วนๆๆ มาขาย 10 บาท ขายเกิ่ง อันนี้เซาะกิ๋นแต๊ๆ เน่อ บ่ดีแต๊ บ่ดีแต๊ๆ เน่อ หรือว่าตางบ้านเฮาเปิ้นว่าตุ๊เจ้าอาโภคว่ะ อาโภคโลภมาก อาโภคโลภมาก บ่ดีนะญาติโยม บางทีตุ๊เจ้าพระสงฆ์องค์เณรบิณฑบาตจุกเนี่ย จุกนี่ก็บ่ดีนะญาติโยม เขาว่าจุกก็ยืนอยู่เจ้อเค่อนะ รอเปิ้นจะมาใส่ เปิ้นหื้อว่าเดินบาตร บิณฑบาต ได้เต๋มบาตรแล้วก็บ่เกินสองบาตร ตี้เหลือจะเอาใส่ถุงนะก็ปิ๊กละ บ่ใจ้เอารถเข็นมาจวย เอารถปิกอัพมาตวยขนตรงโต๊ะ โอ้ เอาไปอย่างปะล้ำปะเหลือเนาะ เอาไปอย่างปะล้ำปะเหลือ จ้วยผ่อเน่อญาติโยม จ้วยผ่อตลาดตี้ไหน ชุมชนตี้ไหน ตุ๊เจ้ามาบิณฑบาต เอารถมาตวย หยังมาตวย ลูกศิษย์ลูกหานำคุนำโป้มาตวย ได้เป๋นเกิ่งลำรถ เอาไปเลี้ยงใผปะล้ำปะเหลือนะ อันนี้ก็ผิดหลักพระธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทธเจ้าบอกว่ารับบิณฑบาตไม่เกินสองบาตร คือไม่เกินสองบาตรนั่นหมายความว่าตี้มันเหลือนะ อาจจะใส่ถุงหิ้วพ่องหยังพ่อง ญาติโยม อันนี้ก๋านบิณฑบาตเป๋นหน้าตี้ เป๋นหลักวินัย ตุ๊เจ้าพระสงฆ์ก็จะได้ออกโปรดสัตว์ญาติโยม ตุ๊เจ้าตี้บ่มีหลาย เปิ้นก็อยู่วัด อยู่วัดก็กวาดทรายดายหญ้า ตางบ้านเฮาก็นิยมกั๋น นิยมกั๋นตานขันโตกขันข้าว หาป้อหาแม่หาปี้หาน้อง ตุ๊เจ้าตี้จุกอยู่ นั่งอยู่นั้นก็อ้วนเน่อ อ้วน บ่ได้ออกบิณฑบาตโด บ่ได้เอ็กเซอร์ไซส์ บ่ได้ทำก๋านตี้จะเคลื่อนไหว ญาติโยม เพราะฉะนั้นเมื่ออ้วนชุ โรคภัยไข้เจ็บมันมาอาศัยละนะ มันมาอาศัยอยู่ อาศัยปอด ไอแคกๆ โรคมาอยู่ตี้ปอด อาศัยโรคกระเพาะ โรคกระเพาะ เจ็บต๊อง เจ็บปุ๋ม อะหยังต่างๆ นี่ โอ้ ญาติโยม จิปาถะ โรคภัยไข้เจ็บ บ่ใจ้มีจ๋ำเพาะแต่ญาติโยม ตุ๊เจ้าพระสงฆ์ก็มีโรคภัยไข้เจ็บเช่นเดียวกั๋น คนเฮาเป๋นมนุษย์มนา แต่ทำหน้าตี้ต่างกั๋น ญาติโยม เฮาจะไปทำหน้าตี้แตนตุ๊เจ้า จะไปว่านั้นว่านี้ มันก็บ่ใค่เปิงอะ มันแต่คนห่มหลายนุ่งลายนะ ก็จะไปทำหน้าตี้แตนตุ๊เจ้า ก็บ่เปิง ตุ๊เจ้าจะไปทำหน้าตี้แตนญาติโยมก็บ่เปิง หน้าตี้คือก๋านประพฤติปฏิบัติของใผของมันนะ หน้าตี้ตุ๊เจ้าก็มีก๋านเตสนาสั่งสอนอบรม หื้อธรรมะข้อคิดสะกิดเตื๋อนใจ๋แก่ญาติโยมนะ อยู่วัดอยู่วา เตสนาผ่านตางวิทยุตางสื่อ วิทยุตางสื่อนี่ก็ดังตี้ได้บอกไว้แล้วว่า ถ้าบ่มีก๋านสนับสนุนกั๋น มาจ้วยออกเป๋นค่าไฟฟ้าค่าหยัง มันก็ยุบเน่อ ญาติโยมเน่อ อยู่บ่ได้ เฮาก็บ่ได้ฟังอะ ตางแม่อายไชยปราการนี่นะ ฝางเฮา เพราะฉะนั้นก็ต้องจ้วยกั๋นสนับสนุนตวย เป๋นค่าไฟฟ้า ค่าอินเทอร์เน็ต อินเทอร์เน็ตตี้เฮาเสียเดือนนึ่ง 750 บาทนะ ญาติโยมเน่อ เดือนละ 750 บาท ค่าไฟฟ้านี่ก็เดือนนึ่งประมาณ 1,500 บาทเนาะ 750 บาท ปาก็ไป 2,200 ละเดือนนะ บางคนก็จะถวายเป๋นค่าไฟฟ้าเป๋นเดือน เดือนละ 100 200 ก็แล้วแต่ต๋ามเจตนาญาติโยม แต่ปี๋นี้นะ ญาติโยมท่านสาธุชนตังหลาย ตางวัดพระบาทอุดมน้ำบ่อซาวาของเฮาเนี่ย จะได้บูรณะ บูรณะสร้างเจดีย์ขึ้นมาใหม่ เจดีย์องค์นี้เป๋นเจดีย์เก่าแก่ สร้างในสมัยพระเจ้าฝางพระนางสามผิว ได้บูรณะมาเป๋นขั้นเป๋นต๋อนหลายครั้งหลายครา และก็เกยโค่นพังลง ในสมัยหลวงพ่อพระครูวิทิตธรรมรส อดีตท่านเจ้าอาวาส ก็ได้บูรณะมาร่วมประมาณเกือบจะ 30-40 ปี๋ละ ต๋อนนี้มันแตก มันบ้าง มันอ้าเน่อ ญาติโยมเน่อ มันจะพังลงเมื่อใดก็บ่ฮู้ ก็จ๋ำเป๋นจะต้องสร้างเจดีย์ใหม่ครอบองค์เก่า เจดีย์ใหม่ครอบองค์เก่า ก็เริ่มตั้งป้ายโฆษณาประชาสัมพันธ์ ตี้ลานอนุสาวรีย์พระเจ้าฝาง เอาฮูปเอาหยังมาติด แล้วก็ญาติโยมก็ไปอ่านผ่อ ใผใค่สร้างเจดีย์มีอายุยืนยาวก็บริจาคอิฐหินดินทรายเหล็ก อิฐหินดินทรายเหล็กบ่ดินกี่นะ ญาติโยม ก็ไปบริจาคตี้คุณสายใจ๋ ห่านตระกูล อันนี้ก็เป๋นเจ้าหน้าตี้ของวัดดูแลเรื่องก๋าน จะมาปู๋จาตงปู๋จาเตียนกับป้อหนานบ สุทธเสนาก็อยู่ตี้หั้นบริการ ได้บริจาคเขียนจื้อเขียนนาม ได้ส่งมาหื้อหลวงพ่อเรียบร้อยแล้ว วันนี้จะเอามาอ่านเน่อ จะเอามาอ่านดู เริ่มต้น เริ่มต้นตั้งแต่ปี๋ 63 มาอันดับหนึ่ง คณะของคุณแม่บุญช่วย ลืมถามนามสกุลเปิ้น จากอำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เปิ้นได้มาฮ่วมเป๋นก๋องทุนอยู่ 5,000 บาท คณะลูกหลานทำบุญ 100 วันแม่อุ๊ยแปง สมพงษ์ หนองห้ง 4,270 บาท ป้อน้อยบุญปั๋น มโนคร บ้านเสาหิน อันนี้เหล็กห้าหูหนึ่งเส้น 400 บาท แม่สายลุงพิกุล บ้านเสาหิน เหล็กสองหู 10 เส้น 600 บาท คุณป้อนรงค์ แม่สมเพชร ดิษยบุตร บ้านม่อนปิ่นฝาง 500 บาท นายตอ นางหนุ่ม ลุงทุน บ้านเสาหิน เหล็กสามหูหนึ่งเส้น 300 บาท นายสมพล สระคุณ บดินทร์กี่ 10 ก้อน 100 บาท นายมนตรี นางสาวนิธิการ ปัญญาบุญ บดินทร์กี่ 10 ก้อน 100 บาท แม่สุคำ สุรินทร์ บ้านหนองตุ้ม เหล็กสองหูสองเส้น 400 บาท นางสาวเพียงบุญพา หาญตระกูล บ้านหนองตุ้ม บดินทร์กี่ 10 ก้อน 100 บาท นางสาวอารี แสนละแหง บ้านป่างสัก ฝาง บดินทร์กี่ เก้าก้อน เก้าเก้า 81 บาท นายนามบุญ สมชำนาญ บ้านเชียงดาว เหล็กสี่หูหนึ่งเส้น 200 บาท นายสนั่น นายพงษ์พันธ์ กันทะวงศ์ เหล็กสี่หูสองเส้น 400 บาท นางสาวกฎชพร โลกคำลือ ลวดมัดเหล็ก 100 บาท แม่ดี สิทธิกัน นางสาวพิลาพันธ์ ไวยวุฒิ อันนี้บ้านศรีดอนชัย เปิ้นแจ้งจำนงประสงค์ฮับเป๋นทราย 200 บาท นางสาวกมลพัฒน์ ธงศรี ชัยปราการ อิฐ 10 ก้อนน่ะ บดินทร์กี่ 10 ก้อน 100 บาท นางสาวมณีการ ฟองมารา ชัยปราการ บดินทร์กี่ 10 ก้อน 100 บาท นางสาวนิมทิรา ยอดคำ บ้านม่วงชุม ฝาง เหล็กสี่หูหนึ่งเส้น 200 บาท แม่เฒ่าคำ ลุงทุน สวนส้มปู่หมื่น บดินทร์กี่ 10 ก้อน 100 บาท ถัดนั้นมาก็มีนายจายปี พร้อมด้วยครอบครัว สวนส้มปู่หมื่น บดินทร์กี่ 10 ก้อน 100 บาท นายลุงจอ ลุงจ้อย สวนส้มปู่หมื่น บดินทร์กี่ 10 ก้อน 100 บาท นายหม่อง นางแป ลุงกอ สวนส้มปู่หมื่น บดินทร์กี่ 10 ก้อน 100 บาท นายวิชาญ นางอาหยี นายปิยทัศน์ วงศ์เมธา บดินทร์กี่ 100 ก้อน 999 บาท นี่ร้านก๋วยเตี๋ยวชักธงฝางเน่อ หนองอึ่ง นางพรทิพย์ จินยา บ้านแม่ทะลบ เหล็กบวกกับบดินทร์กี่ 300 บาท นางสาวมนัลยา วรรณปัน มนัลยา วรรณปัน ปุ้นบ้านแม่อายเน่อ เหล็กห้าหูหนึ่งเส้น 500 บาท นางดาว ทองใหญ่ บ้านสันทรายคลองน้อย ลวดมัดเหล็ก 150 บาท ป้อฉลอง แม่เหมย นางสาวคำน้อย เพียงแก้ว บดินทร์กี่ 20 ก้อน 200 บาท นายนิติรุต นางพัชชา พีระวรรณชน เมธาวี เหล็กสี่หูหนึ่งเส้น 200 บาท นางสาววรัยพร ขาวสวย บ้านสันทรายคลองน้อย บดินทร์กี่ 10 ก้อน 100 บาท นางสาหร่าย กอลิง นันทาราม บดินทร์กี่ 10 ก้อน 100 บาท นายวิทูล กอจิ่ง บ้านนันทาราม บดินทร์กี่ ห้าก้อน 50 บาท เด็กหญิงพลอยทราย มงคลเทพ บ้านหนองตุ้ม บดินทร์กี่ 10 ก้อน 100 บาท และก็นางสายใจ๋ หาญตระกูล บ้านหนองตุ้ม บดินทร์กี่ 100 ก้อน 1,000 บาทเน่อ นี่เป๋นรายจื้อรายนามเน่อ ญาติโยมตี้เดือนมกราตี้แล้วนะ นี่มกราตั้งแต่วันตี้ 1 มกราเถิงวันตี้ 31 ปัจจัยตังหลายตังปวงนั้นก็จะได้นำไปฝากเป๋นก๋องทุนบูรณะเจดีย์ของวัดพระบาทอุดม น้ำบ่อสาวา จะเป๋นก๋านบูรณะครั้งยิ่งใหญ่ครั้งเดียวเนาะ ญาติโยมเนาะ ใผใค่ร่วมทำบุญทำกุศล ฮับเหล็กพ่องปูนอิฐหินดินทราย ปูนนี่ 120 บาทเด้อญาติโยมเด้อ ปูนซีเมนต์น่ะตี๋ถั่ว บ่ว่าปูนเก็ม บ่ว่าปูนโบก ปูนฉาบนี่นะ ตี๋ถั่ว 120 บาท ถุง 120 บาท ตี้ใบประกาศข้างลุ่มนั้นบ่ได้เขียนไว้ หรือไปพิมพ์มันตกไปก็จะได้บ่ฮู้นะ ญาติโยม ก็จะได้ไปเพิ่มเติมอยู่ ต้องขออนุโมทนาขอบคุณญาติโยมท่านสาธุชน จ้วยกั๋นสร้างหลักปักฐานไว้ในทางพระพุทธศาสนา เปื้อเฮาก็จะได้ทะนุบำรุงสิ่งตี้เป๋นถาวรวัตถุตี้มันลุมันปังควรแก่ก๋านซ่อมแซม ญาติโยม เหมือนกับตั๋วเฮาก็เหมือนกั๋นอะเน่อ บ่ากองแก่ตั๋วขึ้นมาอายุ 50 60 70 มันเริ่มจะซ่อมแซมอะญาติโยม ซ่อมแซมตังปากก็ฟัน ซ่อมแซมตังต๋าก็ต้องไปผ่าตัดต๋า หาแว่นหาหยังมาใส่ ซ่อมแซมตังหู หูมันก็ใค่ตึงใค่ตึงไปละ ตังแข้งตังขา กระดูกกระด้าวหยังทุกสิ่งทุกอย่างตี้มันใจ๊ ยิ่งเฮาเอาของปิ๊ดของหยังเข้าใส่ร่างก๋ายเนี่ย มันกระเกาะกระก่อนได้ง่าย ญาติโยมท่านสาธุชน เริ่มซ่อมแซม ศาสนวัตถุของเฮาก็เหมือนกั๋น เริ่มซ่อมแซม ซ่อมแซมอันใดละมันลุมันปัง อันใดตี้จะควรสร้างแป๋งพอกพูน เรียกว่าศาสนวัตถุ ซ่อมแซมบูรณะปฏิสังขรณ์ขึ้นมาใหม่ ก็จะต้องร่วมด้วยช่วยกั๋น เต้าตี้ก๋ำลังตี้มีอยู่เน่อญาติโยมเน่อ มีน้อยก็ตานน้อย มีประมาณก็ตาน มีปานก๋างก็ตานปอปานก๋าง มีนักก็ตานปอ แจ่มเจตนา เปิ้นว่าบ่ตานบ่หื้อเลยเนี่ย มันบ่ได้ดี มันบ่ใจ้ดีว่ะ คือเมื่อได้ยินเสียงประกาศเชิญชวนก็ให้ฮอมต๋าม ต๋ามเจตนาของทุกๆ ท่าน จึงขออนุโมทนามา ณ โอกาสนี้ วันนี้จะฝากหลักธรรมะทางสุขใจ๋เรื่องนึ่ง คือว่าตัดไฟแต่หัวลมนะ มันเป๋นจาใดเนี่ย ตัดไฟแต่หัวลมเนี่ย ญาติโยมลองฟัง ในหน้าฮ้อนเนี่ย เฮามักจะเกิดไฟไหม้ป่า หรือถ้าคนเฮาเผลอก็อาจจะไหม้บ้าน เมื่อเกิดไฟไหม้ขึ้นแล้วก็มีลมพายุปั๊ดกระหน่ำเข้ามาแหม ก็จ้วยหื้อไฟลุกฮือขึ้น แหมเป๋นระลอกสอง เป๋นแรงสองบวก คนเฮากำหนดทิศทางลม แล้วก็ดับไฟตางต้นหัวลมหื้อมันสำเร็จ ก็จะเป๋นก๋านตัดต้นตอแห่งไฟบ่หื้อมันลุกลามต่อไปได้แหม จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ในยามตี้มันฮ้อนด้วยอารมณ์นะ มักจะมีบาปก่อตั๋วในจิตใจ๋ตี้ฮ้อนแรงขึ้น และลุกไหม้ขึ้น ปื๊นใจ๋ของเขาก็จะเร่าร้อนหื้อเสื่อมจากคุณภาพตี้ดีไป อันตั๋วบาปนั้นน่ะเป๋นประดุจไฟเน่อ ลองได้ลุกไหม้แล้วก็ทำหื้อเป๋นสิ่งตี้ถูกไหม้ ก๋ายเป๋นเถ้าเป๋นถ่านไป ทำหื้อจิตใจ๋เสื่อมเสียจากคุณภาพตี้ดี เปิ้นบอกว่าคนใจ๋ดีก็จะเป๋นคนใจ๋ร้าย คนไว้ใจ๋ได้ก็จะก๋ายเป๋นคนรวนเร คนมีเสน่ห์ก็จะก๋ายเป๋นคนน่าชัง คนพูดน่าฟังก็จะก๋ายเป๋นคนพูดอู้บ่เข้าหูคนนะ อันเนี้ย ถ้าถูกจิตใจ๋มันเสื่อมคุณภาพไปเนี่ย อันตี้เกยกึ๊ดยาวไปเถิงอกเขาอกเราก็ก๋ายเป๋นความกึ๊ดสั้นน่ะ ญาติโยม ตี้เกยกึ๊ดอย่างละเอียดรอบคอบก็ก๋ายเป๋นความหุนหันพลันแล่น สะวืดสะวื้อเน่อ จิตใจ๋มันนะ ตี้เกยกึ๊ดอย่างตี้มีเหตุผลก็ก๋ายเป๋นคนความโง่เง่าเต้าตุ้นไปเหีย เมื่อจิตใจ๋ถูกแผดถูกเผาเร่าร้อนเช่นนี้แล้ว ถ้ามีก๋านวิวาทแก่งแย่ง มีก๋านติฉินนินทาแทรกเข้ามาแหม ก็ยิ่งทวีคูณความร้อนยิ่งขึ้นไปเป๋นทวีคูณ เหมือนไฟได้แรงลมโหมพัดหื้อลุกโพลงมากยิ่งขึ้น ฉะนั้น ขันติธรรม คือความอดทนเนี่ย เป๋นประดุจสายน้ำ เป๋นธรรมะตี้ดับความร้อนแห่งจิตใจ๋ได้ อดไว้ในท่ามก๋างอารมณ์ของตนเอง ทนไว้บ่หื้อวิวาทตอบ เพลิงแห่งบาป ความวิวาทแห่งความแก่งแย่ง ก็จะหรี่ลงไปโดยลำดับ หมดเจื้อไป หมดไฟร้อนในตี้สุด ฉะนั้นบุคคลตี้ประสงค์จะป้องกั๋นไฟ ในหน้าร้อนพึงปลูกฝังคุณธรรมคือความอดทน เป๋นปื๊นใจ๋ ซึ่งเท่ากับเป๋นก๋านตัดไฟแต่ต้นลม ดังตี้กล่าวมาแล้วนั้น เกวรานังปิปาปะกัง ขันติมูลังนิกันตติ คลหกรมาทีนัง มูลขันติ ขันติโก ขันติย่อมตัดรากเหง้าแห่งความบาปทั้งปวงทั้งมวล ผู้มีขันติ ความอดทน ธรรมนี้ชื่อว่าขุดรากแห่งความวิวาทและคำติเตียนนินทาเสียได้ นี้เป๋นพุทธภาษิตในบทสวดฉบับหลวง บทมวลสวดฉบับหลวงเน่อญาติโยม เฮาพบสาเหตุละญาติโยม ตัดไฟแต่ต้นลมนั้นก็คือเรื่องอะหยังต่างๆ คือมีขันติ ขันติความอดทนนะ ถ้าใผบ่อดทนเนี่ย ถ้าเปิ้นว่าซิดว่าก๋าย ว่าอะหยังบ่ถูกต้องถูกใจ๋ แป๋งปากใส่